มีคนติดรายก๋านนี้เป๋นอย่างมาก จวนกั๋นฟัง แล้วตุ๊ลุงก็มีก๋ำลังใจ๋ วันนี้จะได้นำเอากำว่า คุณธรรมเป๋นเหตุหื้อคนเฮามียศถาบรรดาศักดิ์ ใค่ได้ยศถาบรรดาศักดิ์ จะเป๋นอะหยังก็ต๋าม เปิ้นยกย่องหื้อ นี่ต้องมีคุณธรรม เฮาบ่มีคุณธรรมนี้ เฮาก็จะบ่ได้ เถิงเป๋นก็เป๋นบ่เมิน หมู่นี้เป๋นต้น เพราะว่าปัจจุบันนี้เอาเงินเอาทองว่า ใค่เป๋นนั้นเป๋นนี้ เอาเงินไปแจก ได้เพราะเงินเพราะทอง แต่เป๋นก็บ่เมิน ผู้ใดใค่มียศถาบรรดาศักดิ์ ตั้งแต่เป๋นนักเรียนเป๋นต้นไป เปิ้นยกหื้อเป๋นหัวหน้าคน อยู่ในบ้านก็เป๋นแก่บ้าน เป๋นกำนัน เป๋น อบต. ตี้เปิ้นเลือกกั๋นตึงวันนี้ หรือถ้าบ่เลือกเปิ้นก็เอามาใส่หื้อคนเดียว มียศคนคนเดียว คุณธรรมห้าอย่างนี้จะเป๋นเหตุหื้อคนเฮามียศ ใผใค่มียศถาบรรดาศักดิ์ หื้อฟังตังนี้เน่อ ตุ๊ลุงจะนำมาเสนอตึงวันตึงวัน หื้อปี้น้องลูกหลานได้ยินได้ฟังได้ฮับฮู้ นึ่ง มีศีลสมบูรณ์ สอง เป๋นคนละเอียด สาม มีไหวพริบดี สี่ มีความประพฤติเจียมตน ห้า บ่ดื้อ ไม่ดื้อกระด้าง ห้าข้อเนี้ย จะเยียะหื้อคนเฮาได้มียศถาบรรดาศักดิ์ นึ่ง มีศีลสมบูรณ์ สอง เป๋นคนละเอียด สาม ไหวพริบดี สี่ มีความประพฤติเจียมตน ห้า ไม่ดื้อกระด้าง จ๋ำเอาไว้ บึดตุ๊ลุงจะถามว่ามีหยังพ่อง บ่าเดี่ยวนี้จะได้อธิบายหื้อฟังแหละ เป๋นข้อเป๋นข้อไป เปื้อหื้อคนตี้ใค่ได้ยศถาบรรดาศักดิ์ ใค่เป๋นนั้นเป๋นนี้ ได้เป๋นตวยเปิ้น จะบ่ได้เสียอกเสียใจ๋ในภายหลัง เมื่อเฮาสมัครโดยเปิ้นแล้วบ่ได้ บางคนนี่พอบ่ได้เป๋นมาละ โวยวายละ เพราะเหตุเฮาบ่ได้มีคุณสมบัติห้าข้อนี้ จาวบ้านจาวเมืองเปิ้นฮู้เปิ้นหัน ศีลสมบูรณ์นี่หมายความว่า มีศีลเสมอต้นเสมอป๋าย มีศีลมีธรรมสมบูรณ์ ศีลนี่เป๋นเครื่องฮักษากาย ฮักษาปาก ฮักษาใจ๋ ตางก๋ายเฮานี่สมบูรณ์นะกา นึ่ง เบียดเบียนสัตว์อื่นคนอื่น เป๋นหนี้เป๋นสินคนอื่น ตางก๋าย เป๋นจู๊สู่ผัวสู่เมีย ทรัพย์สมบัติเผลอไปได้ ลักจก เป๋นหนี้เป๋นสินเปิ้น อันนี้ฮ้องว่าตางก๋าย ประพฤติผิดในกาม สอง ตางวาจ๋า ยุไปเลย เซาะยืมเงินเปิ้นแล้วก็บ่ใจ๊เปิ้น หมู่เนี้ยจะบ่มียศมีศักดิ์หยัง ใผบ่ใค่เคารพนับถือ ใผบ่เลือก ส่อเสียดกำหยาบเพ้อเจ้อ อันนี้ฮ้องกั๋นว่าศีลบ่สมบูรณ์ ตางใจ๋ก็โลภ โกรธ หลง อิจฉาต๋าร้อนเปิ้นคนอื่น อันนี้เฮายังบ่สมบูรณ์เตื้อ ถ้ามีศีลสมบูรณ์แล้ว อยู่ตี้ไหนใผก็หื้อ เซาะหื้อคนเดียวเปิ้น ตุ๊ลุงบ่ได้เฮียนอะหยังเป๋นแต๊เป๋นว่า มีก้าเตสน์สั่งสอนคนต่างๆ มหาวิทยาลัยจุฬาลงกรณ์ อยู่ๆ ก็เอามหาบัณฑิตหื้อได้เป๋นปริญญาโทโดยเปิ้น บ่ใจ้อวดตั๋วว่ามีศีลสมบูรณ์ บ่ใจ้ มันเข้าหลัก ปอจะเข้าหลักศีลนี้ อู้หื้อลูกหลานฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ สอง เป๋นคนมีระเบียบ ทำวัตรเจ๊า ทำวัตรค่ำ อย่างหมู่เนี้ย ปี้น้องตังหลายก็ต้องเป๋นคนมีระเบียบเรียบร้อย บ่ก้าวก่ายหน้าตี้ของใผ บ่ได้ใค่มียศมีถาบรรดาศักดิ์หยัง เขาตึงหื้อคนเดียวเขา จวนหื้อคนเดียวเขา เขาหันผลงาน เมื่อเลือกบ่ได้แล้วก็แล้วไป บ่ต้องโขดต้องเกลียด เพราะเฮายังบ่สมบูรณ์เตื้อ เป๋นคนบ่ละเอียด เป๋นคนกระจกหกหัก บางทีก็ได้เพราะปี้เพราะน้องก็มี อันนี้ก็อยู่เหมือน สาม มีไหวพริบดี มีไหวพริบดี เป๋นเจ้าระเบียบแล้วก็เจ้าไหวพริบ ไหวพริบนี่คือมีปัญญา เล็งผ่อทั้งอดีต ทั้งปัจจุบัน ทั้งอนาคต แล้วข้อตี้สี่ มีความประพฤติเจียมตน ถ่อมตน บ่โอหัง บ่อวดตั๋ว เปิ้นว่าสงบเสงี่ยมเจียมตัว มีก็บ่อวด ฮู้ก็บ่อวดหื้อใผ บ่ถ้าไปแสวงหา เปิ้นตึงเซาะหื้อคนเดียว จะเป๋นอะหยังก็ต๋าม มียศถาบรรดาศักดิ์ใส่ตั๋วคนเดียว แล้วข้อห้า บ่ดื้อกระด้าง เป๋นคนว่าง่ายสอนง่าย ตังห้าอย่างเนี่ย มันจะทำหื้อคนเฮามียศถาบรรดาศักดิ์ ตุ๊ลุงได้อู้กับปี้กับน้อง ม่วนอกม่วนใจ๋ สบายอกสบายใจ๋กู้เจ๊ากู้เจ๊า ออกอากาศสดๆ จะได้นำเอาสุภาษิตคนโบราณเปิ้นกล่าวไว้ มาตักมาเตื๋อน มาสอนปี้สอนน้องตังหลาย โบราณเปิ้นว่า ข้าวจะเสี้ยงกิ๋นหวาน คนจะผลาญหลับม่วน อันนี้เป๋นกำบ่าเก่า ข้าวจะเสี้ยงนี่หมายเถิงว่าข้าวในเล้าในหลอง บ่าเดี่ยวนี้มันบ่มีละ ข้าวในเล้าในหลอง เพราะว่าเอานาไปแป๋งบ้านแป๋งจอง ไก่มันจะเสี้ยงหลองเนี่ย มันกิ๋นลำ เพราะว่าเป๋นข้าวเก่า ใค่หื้อมันอยู่กับเฮามันเมิน มันบ่อยู่ กำกำก็เอาไปต๋ำ กำกำก็ไปต๋ำ ข้าวจะเสี้ยงกิ๋นหวาน อุปมาฉันใด คนตี้จะตุ๊กข์ยากอับจ๋น จ่ายสตางค์ม่วน ได้สตางค์มาก็บ่อยู่กับตั๋ว เปิ้นบอกว่าหื้อเฮาประหยัดข้าวของทรัพย์สมบัติไว้ มีแถมกำนึ่งว่า เกี่ยวกับข้าวกับน้ำเนี่ย โบราณเปิ้นว่าไว้ว่า คนจ่ายสตางค์เก่ง ไม้กานกั๋วเจ๊ก เหล็กกั๋วฝรั่ง สตางค์กั๋วคนไทย คนจัญไรกั๋วตุ๊เจ้า เปิ้นว่ากั๋นมาอั้น เจ๊กนี่มันหาบไม้กานจ๋นปอหักขำคอ เอาไปก๊าไปขาย มันหันเจ๊กตี้ไหนมันกั๋วตี้หั้น แต่ก่อนนี่เปิ้นหาบครัวไปขาย บ่ใจ้ใส่รถอย่างบ่าเดี่ยว อันนี้เปิ้นแป๋งเอามาว่า หาบตึงวันตึงวันอะ หาบไปขายของ จ๋นหักขำบ่า อันนี้ไม้กานกั๋วเจ๊ก เหล็กนี่กั๋วฝรั่ง มันเอามันเผาเหล็ก ใหญ่เต้าใดมันก็กดได้งอได้ เพราะมันมีเครื่องมือมัน เหล็กนี่ยอมก๊านฝรั่ง จะเป๋นตังยุโรปปู้นน่ะ กดได้งอได้ ทำหยังก็ได้ เหล็กนี่กั๋วฝรั่ง เพราะว่ามันงอเหล็ก เผาเหล็ก เอาจ๋นใจ๊ได้ อันเมื่อสุดท้ายแล้วว่า สตางค์กั๋วคนไทย มันจ่ายสตางค์เก่ง ได้เมื่อค่ำก็จ่ายเมื่อค่ำ รอไว้หื้อวันพูกสักหน่อย ก้อยจ่ายดีๆ ก็บ่ยอม ยืมสตางค์มาได้ก็ปู้น เอาไปดาวน์รถ รถเครื่องกา รถถีบกา มือถือกา วิทยุกา ทีวีกา มันกั๋วคนไทย เพราะคนไทยใจ๊สตางค์เก่ง ไม้กานกั๋วเจ๊ก เหล็กกั๋วฝรั่ง สตางค์กั๋วคนไทย คนจัญไรนี่กั๋วตุ๊เจ้า บ่ใค่คบตุ๊เจ้า บ่ฟังเตสน์ฟังธรรมกับตุ๊เจ้า เพราะบ่ถูกหูมัน ก็เลยใค่กั๋วตุ๊เจ้า อันเนี้ยเปิ้นฮ้องกั๋นว่า ข้าวจะเสี้ยงมันกิ๋นหวาน มันจ่ายสตางค์เก่ง บ่ประหยัด ไปกั๋วอะหยัง ฟังไปเรื่อยๆ แล้วเฮาก็ปรับปรุงแก้ไขตั๋วเหีย หื้อมันเป๋นคนดีคนงามขึ้น คนดีอยู่ตี้ไหนใผก็ชอบ เฮาก็ชอบเปิ้น เปิ้นก็ชอบเฮา คนดีๆ นี่ คนบ่ดีนี่เปิ้นก็บ่ชอบ เฮาก็บ่ชอบ มันบ่ดี ขี้กด ขี้กดในข้องอกระดูก อันนี้เป๋นว่าข้าวจะเสี้ยงกิ๋นหวาน จ่ายสตางค์เก่ง หื้อระวังรักษาไว้ อันใดควรจ่าย อันใดบ่ควรจ่าย จะไปสุรุ่ยสุร่ายล้ำไป อาหารก๋านกิ๋นตี้มันบ่จ๋ำเป๋น เฮาก็บ่ซื้อมาละ เอามาบูดมาเน่าหื้อบ่ดาย แล้วคนจะผลาญหลับม่วน ข้อตี้สองตี้นำมาเสนอหื้อปี้น้องตังหลายฟัง จะผลาญนี่ก็คือจะตุ๊กข์จะยากนั่นเองอะ เปิ้นลุกกั๋นตบตบกั๋นเสี้ยงละ ตั๋วยังบ่ลุกเตื้อ จ๋มอยู่ในตี้นอน แจ้อยู่ในตี้นอนนั่นอยู่ เปิ้นปอลุกกั๋น เปิ้นไปก๋านไปงาน ไปกาดไปลี ปอมาแล้วกิ๋นข้าวกั๋นแล้ว ตั๋วเจ้นจะลุก จะไปนึกว่าจะร่ำจะรวย เถิงร่ำรวยถูกหวยรวยแชร์ เป๋นหน้าบุญของเก่าตั๋วเก่า ก็บ่เมิน จะต้องมีอันเป๋นไป เพราะว่าเฮาบ่หมั่นขยัน ไปได้สิ่งเหล่านั้นมา หื้อประหยัดตวย หื้อบังคับตั๋วเก่าตวย ลุกเจ๊าๆ จะได้ก๋านได้งานนัก อันนี้เป๋นกำตี้ตุ๊ลุงนำมาเสนอ หื้อปี้น้องวงศาคณาญาติตังหลายฟัง เปื้อเฮาตังหลายจะได้เป๋นคนขยันหมั่นเพียร เป๋นคนมียศถาบรรดาศักดิ์กับเปิ้นกับต้าน จะไปทำลายวงศ์ตระกูลของตั๋วเอง อันนี้เป๋นกำสอนตี้ดีๆ ตังนั้น นำมาเสนอกู้เจ๊ากู้เจ๊า หื้อเฮาได้กึ๊ดว่า เออ ในศาสนาโบร่ำโบราณ คนเฒ่าคนแก่ ถ้าแป๋งบ้านก็แป๋งวัด แป๋งไว้อะหยัง แป๋งไว้เปื้อหื้อเฮาได้ฟังน้ำธรรมกำสอน แล้วนำไปประพฤติปฏิบัติเป๋นเรื่องตางจิตตางใจ๋ บ่าเดี่ยวนี้บ่ได้ละ เปิ้นจัดสรรบ้าน บ่มีวัดมีวาละ บ่แป๋งวัดแป๋งวาละ เอาสตางค์ตี้ไหน มาซื้อตี้แป๋งวัด ตารางวาละหมื่น หมื่นสองหมื่น แล้วตี้จะแป๋งวัดต้อง 6 ไฮ่ขึ้นไปก่อน เถิงจะแป๋งวัดแป๋งวาได้ จะกับว่าคนเฮาตี้จะหลมนี่บ่ใค่มีละ ไปปางหน้า แล้วศาสนาอื่นก็มาเผยแพร่ย่ำยี เอาไปวันคนสองคน เปื้อเฮาบ่ได้ฟังธรรมหื้อฮู้กั๋น ความจริงพระพุทธศาสนานี่สอนละเอียดอยู่แล้ว ดังตี้เฮาอู้กั๋นมาบ่าเดี่ยวนี้ ข้าวจะเสี้ยงกิ๋นหวาน คนจะผานฮับม่วน ก็ดี คนตี้ใค่ได้ยศถาบรรดาศักดิ์ จะต้องมีศีลสมบูรณ์ สอง เป๋นคนละเอียด สาม มีไหวพริบดี สี่ มีความประพฤติเจียมตน ห้า บ่ดื้อกระด้าง อันเนี้ยเป๋นคุณธรรมตางศาสนาตังนั้น บ่ได้สอนไปอย่างอื่น สอนหื้อคนเฮาประพฤติปฏิบัติอย่างนี้ วันพูกยังมีแถมอยู่ จะได้นำมาเสนอปี้น้องตังหลายเกี่ยวกับยศถาบรรดาศักดิ์เนี่ย วันนี้มาเถิงเวลานี้ 6 โมงเกิ่งแล้ว ใผยังบ่ลุกก็ลุกเหียเน่อ บ่ว่าบ้านใก้บ้านไก๋ ตะวานี้มีแม่ออกจากอำเภอเมืองแจ่ม แม่แจ่ม ไปไหว้พระบาทสี่ฮอย แล้วปากั๋นมาแวะเยี่ยมตุ๊ลุง เอาผักไม้ไซเขือมาถวาย ขอยินดีกับกั๋นเน่อ บ้านจ้างเคิ่ง อำเภอแม่แจ่ม ตังนั้นก็ฮับเอา ดังอินเทอร์เน็ตขยาย หื้อความฮู้แก่จาวบ้านจาวจอง เปิ้นว่าฟังแล้วมันม่วนตวย เป๋นกำสอนตี้ถูกต้องตวย คนเฮาก็จะได้ขยันหมั่นเพียร หื้อเปิ้นยกย่องเทิดทูนเป๋นคนดีคนงาม ก็ต้องมีคุณธรรมดังกล่าวนี้ ขอแสดงความขอบคุณและยินดีกับแม่ออกเจ็ดแปดคน มาเถิงตี้วัดตี้วา มาแว่ผ่อ เพราะว่าตุ๊ลุงจะบ่ฮับนิมนต์ไปไก๋ละ ใผใค่มาผ่อก็มาผ่อตี้วัด แล้วแถมอย่างนึ่งไปก็บ่ค่อยไหวแล้ว อายุนักแล้ว จะอยู่ในวัดเนี่ย เผยแพร่น้ำธรรมกำสอนไปเตื้อน้อยเตื้อน้อย ขอหื้อเฮาฟังกำกั๋นเต๊อะ บ่มีกระด้างกระเดื่อง บ่มีทิฐิ บ่มีมานะ มีสัมมาคารวะ มีอปัจจยมัย ประพฤติถ่อมตนแก่ผู้ใหญ่ อยู่ตี้ไหนก็อยู่ม่วนกิ๋นม่วน ถ้ามีทิฐิมานะกระด้างกระเดื่อง อยู่ตี้ไหนก็บ่ม่วน จะต้องค้นคว้าปฏิวัติสารพัดอย่างเอาจ๋นได้จ๋นเป๋น บ่าเดี่ยวนี้ ตุ๊ลุงจะถามเน่อ ใผได้ฟังบ่ได้ฟังพ่อง คุณธรรมเป๋นเหตุหื้อได้ฮับยศห้าอย่าง ตี้ตุ๊ลุงมาอู้มาตะกี้เนี่ย มีอะหยังพ่อง ใผจ๋ำได้ลองโทรศัพท์มาหาตุ๊ลุงลอง 053 121 058 ฮัลโหล สวัสดีเจ้า เออ ก็ได้ตอบปัญหาสิ มันตอบปัญหา จะได้ ขนมเตียนฝากกิ๋นม่วนตานหาม กิ๋นป๋าตาน เออ เนาะ ไปหันตี้วัดแม่แลง เออ เปิ้นไปขุดเนี่ยเนาะ เปิ้นมีควายเนาะ เออ เปิ้นฝากกิ๋นของตานหาม เออ กิ๋นหวานตานต้อม กิ๋นหวานตานต้อม เออ เออ นั่นแหละ ไปเมื่อใด ไป วันนั้นไปเดินพระอุปคุต อ๋อ เออ ไปเดินพระอุปคุต เออ ตี้แม่แรม เจ้า เออ เออ แม่นดีเนาะ พูดเถิงกำเก่ากำหลัง ติดฮอยเก่า เออ ก็วันนี้ได้ลุงมา ดูดีกัน ไปเข้ารับเปิ้นเนาะ เออ เข้ารับเปิ้น มันม่วนใจ๋เนาะ ครับ คนเฮาจะได้เป๋นคนดีคนดี มันจะต้องมีศีล เออ แม่นเนาะ ถ้าบ่มีศีลสมบูรณ์ มันก็เป๋นได้อย่างที่ว่า มันเป๋นบ่เหมือน มันเป๋นบ่เหมือนนะ มันต้องเป๋นอันไปคนเดียวมัน เตื้อ ใผต้องไปว่า มันเป๋นฮ้อนตั๋วคนเดียวมัน เตื้อบ่เป๋นสัญญาบัตรอะ ลักพระเจ้าไว้ขายเนาะ ครับ เออ เออ เล่นจู๊เมียจาวบ้าน สะปะสะปื้นอะ เป๋นบ่เหมือน เออ มันฮ้อนคนเดียวมัน ฮ้อนคนเดียว ศาสนาพุทธเฮานี่มันเป๋นไผทำมันต้องมีอันเป๋น แม่น แม่น แม่นอะ เปิ้นว่าเหมือนน้ำทะเลลูก เจ้า ของตี้มีจีวิตเต้าอั้นจะอยู่ในทะเลได้ เจ้า ป๋าต๋ายกับหยังต๋ายมันอยู่บ่ได้ มันเกยตื้นหมดอะ คนทำบ่ดีมันก็ปรากฏคนเดียวมัน เจ้า พระพุทธศาสนานี่นะ เจ้า เหมือนน้ำทะเล นั่นน่ะ ก็อย่างตุ๊ลุงทอง ตุ๊ลุงทองเขา เออ วันเนี้ย เออ เออ หน้าตี้มรณภาพไปหมดละ เออ เออ ถ้ามันก็มีบุญ เออ ถ้ามีศีลสมบูรณ์ เออ เนาะ เออ ไปเตศน์นั่นเตศน์ เออ มันจะเป๋นไปไก๋ ไก๋ก๋าลงก๋าลาง โอกาสเตศน์ก๋าหยัง เออ ไปหมด เออ อันนั้นน่ะบุญฮักษา เออ บุญฮักษาเนาะ มีศีลสมบูรณ์ แต่สายยายบุญลูกสาย เออ เออ บุญเนาะ เจ้า นั่นน่ะ บุญนั่นนี่ก็ มียศถาบรรดาศักดิ์ขึ้นมาเนาะ เจ้า เออ นั่นแหละ ขอเรื่องใดก็ต้องขอไหว้ขอสา เออ ตุ๊ปี้ เออ คือได้อยู่ไปแต่เนาะ อยู่เมิน ๆ จะอยู่ได้นั่นน่ะ เออ เต้าตี้อยู่ได้ บุญในกุศลไปก็ เออ ขอเอามันมาปกป้อง เออ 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 อดบ่ได้ อดบ่ได้กะ อดบ่ได้นะ เออ โทรมาอู้กั๋นบ่ได้เนาะ เจ้า ยินดีนะหนานเน่อ เจ้า ครับ สวัสดีครับ เออ ป้อหนานจู บ้านอยู่เจียงยืน เออ บ้านอุ่นอารี โทรมาหา เออ ใผได้ตอบได้จ้า ตอบมาเน่อ เออ ฮัลโหล ฮัลโหล นมัสการเจ้า เออ นมัสการ ไหว้สาเนาะ เจ้า ไหว้สา เจ้า เออ แม่แจ่ม บ่ใจ้เจ้า หนองหอยตี้จะได้เจ้า อ๋อ หนองหอย เจ้า จะขอตอบปัญหานี้ หนองหอยเสาหินน่ะ เจ้า อันเก่านั่นเนาะ เจ้า โอ้ ฟังตึงวันแต๊ สวดมนต์ไปเปิดตึงวัน เออ เออ นึ่ง ข้อนึ่ง เป๋นคนศีลธรรมสมบูรณ์ เออ นั่นกะ สอง สอง เป๋นคนมีระเบียบ ระเบียบ เจ้า เรียบร้อยนะ เจ้า ครับ ละเอียด เออ ข้อสาม เป๋นคนมีไหวพริบปฏิภาณ เออ มีปัญญาดี ข้อสี่ มีความประพฤติดี เออ ถ่อมตนนะเจ้า เออ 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 คนอ่อมน้อมถ่อมตนนี่ไปรอดทุกตี้ เออ ไปรอดอยู่ตี้ เจ้า ห้า บ่ดื้อและบ่กระด้าง โอ้ ถูกต้อง สอนง่ายนะเจ้า ครับ ครับ เจริญพรเน่อ โอ้ เจ้า ฟัง เก่ง เข้าท่าดีเนาะ เจ้า เพราะว่า เออ บางคนได้เป๋นอย่างน้อยนี่ โต๊ะ หน้าเหินขึ้นบนฟ้าได้ เจ้า เออ กระด้างกระเดื่อง บ่ฟังกำใผ เจ้า คนใค่เป๋นใหญ่โต เออ เออ บ่มีศีลมีธรรม โลภกั๋น ใค่เป๋นใหญ่ใค่เป๋นโต เออ เออ ในตางตี้ผิดศีลผิดธรรม เออ มันจะเจริญได้อย่างใดเนาะ เออ แม่นเนาะ เขาก็ได้เป๋นได้นะ ประเดี๋ยวนี้คนดี คนดีมันอยู่บ่ค่อยได้ เออ บังคับ เออ บังคับกั๋น แล้วก็ถ้าคนบ่ดีนะ คนจะเจื้อหมด เออ เออ เขากำอู้เขาดีเนาะ เฮาไปยอมเขาเนี่ย เฮาเป๋นน้อยเนาะ บ่มีใผศรัทธาเด้ เจ้า เป๋นก็เป๋นอย่างนั้นน่ะ มันก็ตึงได้บ่เหมือนเนาะ ป้อเต๊อะ เป่าแป๋งหั้นแป๋งนี่ มักห้าคนหกคนนั้นน่ะ เจ้า ใผจะว่าหยังก็บ่ได้ เจ้า านครองเมืองเนาะ เจ้า เปิ้นเจื้อแล้ว ตี้เขาว่า เจ้านายใหญ่เปิ้นก็เจื้อเนาะ กำอู้เขาเก่ง ตอแหลเก่งเจ้า อย่างเฮานี่ซื่อๆ เปิ้นก็ชอบ เขาว่าเลียแข้งเลียขาเนาะ เจ้า เลียแข้งเลียขานี่ดี เออ แล้วเขาทำงานก็เหมือนกั๋น เจ้าเขาทำงานก็มีปัญหาเนาะ หรือก็มันก็อดเอาเอง อดเอาก่ะ เขาเยียะใดเขาก็ได้แต่อั้นเนาะ เออ แม่นน่ะ ตันเวย แต่ว่า ตันเวย ของอี้นะ มันข้าง เข้าข้างคนอื่น แม่นน่ะ ลองเปลี่ยนเจ้าใหม่นายใหม่ยุ่งละ เออ ยุ่งละ หมู่นี้นะ เจ้า หมู่เลียแข้งเลียขานะ เจ้า เขาเป๋นจักกิ้มเปลี่ยนสี เออ แม่นน่ะ จักกิ้มเปลี่ยนสี ยังไงเขาก็ได้หมดเนี่ย เออ เขาทำบ่ได้อะ เออ เขาคนซื่อตรงอะ เออ ซื่อมันกิ๋นบ่หมดหรอก เออ แม่นน่ะ เจ้า ยังไงก็จ้างเน่อ เขาจ้างเฮาอย่างใดเฮาก็เถอะ เสียว่าเหีย เจ้า นะ ใค่ได้ยศถาบรรดาศักดิ์ หื้อมีคุณธรรมอย่างเงี้ย อย่างตี้ว่านี่นะ บัดนี้คนตี้จะมีคุณธรรมนี่หายาก เพราะมันบ่สอนกั๋น แล้วก็ เจ้า สอนแล้วก็บ่ฟังกั๋น เจ้า นี่แหละ มันพระเขาก็บ่ไปสักเตื้อ เออ วัดเขาก็บ่ไปสักเตื้อ เออ เขาอยู่หลงงมงายอยู่ หลงงมงาย ในของเขานั่นแหละ เออ มาเตื้อดูแล้วก็น่าสมเพช เออ น่าเอ็นดูเขา เออ ตี้จริงตี้จังนะ หันของบ่ดีเป๋นของดีเนาะ เจ้า แต่มันก็ดีเหมือนกั๋นน่ะ ครูสอนเฮาเนาะ เออ อ๋อ เป๋นตั๋วอย่างก่ะ เจ้า เป๋นครูสอนเฮาหรอก เออ เปิ้นถึงว่าผิดก็เป๋นครู ถูกก็เป๋นครู เจ้า อันนั้นก็บ่ดี เออ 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 เฮาผ่อเปิ้นแล้วก็ เออ เฮาก็ต้องอู้เนี่ยนะ เออ แม่นน่ะ แต่บางคนเขาว่าเหรอ ผู้รู้ไม่ต้องพูดมากเลยเนาะ แม่นน่ะ ผู้ฮู้เปิ้นถึงบ่อู้นัก เจ้า อู้นักอะ เฮาแล้วเฮาเหมือนเงียบๆ เขาก็บ่ รักไว้ในใจ๋ เจ้า ครับ ขอบคุณหลวงพ่อตุ๊กเจ้า เออ เจริญพรเน่อ เจ้า เจ้า ครับ เจริญพร เจ้า เออ เปิ้นตอบไปแล้วเน่อ ใผตี้ตั้งใจ๋จะตอบบ่ตันก็บ่เป๋นหยัง ค่อยตอบวันพูกแถมก็ได้ ฮัลโหล นมัสก๋านตุ๊ลุงเจ้า เออ ข้าเจ้าขอหื้อตุ๊ลุงอู้แหมกำ แล้วก็แม่จานกั๋วเก๊กเหล็ก กั๋วฝรั่ง และอะหยังกั๋วตุ๊เจ้าก็ ตะกี้เจ้าเมาสมหาง เจ้าไปห้องน้ำ เออ ไม้กานกั๋วเจ๊ก เจ้า เหล็กกั๋วฝรั่ง เจ้า สตางค์กั๋วคนไทย เจ้า คนจั๋นไรกั๋วตุ๊เจ้า อ๋อ กั๋วคนไทย คน เจ้าจะเอาไว้สอนนักเรียนเจ้า เออ เป๋นครูแหละ เจ้า สตางค์กั๋ว ไม้กานกั๋วเจ๊ก เหล็กกั๋วฝรั่ง สตางค์กั๋วคนไทย คนจั๋นไรกั๋วตุ๊เจ้า เออ คนตี้ตุ๊ลุงว่าห้า ห้าอย่าง ห้าอย่างเนี่ยนะ มันต้องมีแต๊เจ้า มีแต๊นะ มีแต๊เจ้า นี่หลักของศาสนา เจ้า เออ ข้าเจ้านี่ปฏิบัติธรรมอยู่ ก็มาแต่ตุ๊ลุงหมาหลวงบ่แต๊หมาหลาย เออ อันนี้เป๋นธรรมชาติละ เจ้า หมาหลวงกับหมาหลายนี่ ใหญ่ตุ้ยบ่ดายแล้ว อันนั้นมันหลายคนเนาะ เจ้า บ่แต๊ เจ้า เออ มีเงินปานใดก็ หลวงปานใดก็บ่สู้หมาหลายบ่ได้ ก็ต้องเงียบเหมือนคนบ่มีปากเนี่ยเจ้า อันธพาล เจ้า อันธพาลครองบ้านครองเมือง แม่นแล้วเจ้า เจ้า กำบ่ นมัสการขอบคุณตุ๊ลุง เจ้า เจ้า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา แม่นแล้วเจ้า เออ เออ ขอบคุณเจ้า เจ้า เจริญพร ตี้ไหนอะ สันทรายเจ้า สันทราย แต่เจ้าบ่ได้สอนธรรมสันทราย เจ้า บ้านเจ้าอยู่สันทรายเจ้า เออ เจริญพรเน่อ เจ้า เออ เจริญพร โอ้ สองสามสายละ เออ ดีใจ๋ตี้โทรมาอู้กับตุ๊ลุง หื้อตุ๊ลุงสบายใจ๋ตวย ม่วนใจ๋ตวย เพราะว่ามีก๋ำลังใจ๋ ตี้คนมาอู้มาเอยกับกั๋น ต่างคน เฮาเป๋นญาติกั๋น ญาติตางธรรม ปฏิบัติต๋ามหลักธรรมกำสอน ในตางพุทธศาสนานี่ บ่ได้จักจวนหื้อใผเคารพศรัทธาเลื่อมใสในศาสนา พุทธศาสนานี่นะ มีอย่างเดียวนะ ขอหื้อคนฟัง แล้วนำเอาธรรมะนำไปประพฤติปฏิบัติ อันเนี้ยวิถีของพระพุทธศาสนา สอนหื้อคนนั้น อยากได้ยศถาบรรดาศักดิ์กา เป๋นอะหยังกา เออ เจริญพร เออ อะหยัง จะเป๋นยาเสพติดไปละ เจ้า อย่างอั้นเนาะ มันบ่ได้ฟัง มันอยู่ในวงนอก ไอตวยหยังตวยม่วนอยู่ ธรรมชาติ มันเป๋นธรรมชาติ เออ เจ้า ยินดีเน่อ ดอย บ้านดอยอะ ต่อไปนี้จะถามปัญหากับลูกกับหลานเน่อ แต่ว่าถามไปแล้ว วันนี้จะถามแถมว่า หากจะให้นอน คิดว่านอนตี้ไหน ไม่สบาย เวลาบ่สบายใค่หื้อนอน หื้อนอนตี้ไหน ใผตอบได้ต้องตอบมาละ 121058 รหัสก็ 053 121058 หากจะให้นอน คิดว่านอนตี้ไหน เวลาไม่สบาย หากจะให้นอน คิดว่านอนตี้ไหน เมื่อไม่สบาย อ้าว ตอบมาเน่อ ฮัลโหล ฮัลโหล ไก๋พ่องก้าน ฮัลโหล หลุดไปละ หากจะให้นอน คิดว่าจะนอนตี้ไหน เวลาไม่สบาย ใผตอบได้ตอบมาเน่อ น้องพิมพ์ถามแต่ว่าตุ๊อุ๊ยลืมไปละ โทรมาใหม่เต๊อะ ฮัลโหล ฮัลโหล สวัสดีค่ะ โอ้ สวัสดี จะถามตุ๊ลุงว่า ตี้ว่าไม้จานกั๋วจีนนี่มันอะหยังอะเจ้า เออ มันหาบไม้กานขายของ เจ้า เออ ก็มันหันกั๋วเจ๊ก มันหันเจ๊กมันกั๋วละ อ๋อ ไม้กานกั๋วเจ๊ก เจ้า มันหาบติ๊กๆ อะ อ๋อ หาบขายของตึงวันตึงวันอะ อ๋อ แจ้งมาก็หาบ แจ้งมาก็หาบ อ๋อ เนี่ยไม้กานกั๋วเจ๊ก อ๋อ เหล็กนี่กั๋วฝรั่ง ฝรั่งดัดมัน อ๋อ เอามันมาแป๋งของใจ๊ แป๋งขัว แป๋งสะพานได้หมด อ๋อ เจ้า เออ สตางค์นี่กั๋วคนไทย มันจ่ายเก่ง อ๋อ คนจัญไรกั๋วตุ๊เจ้า เจ้า ปะตุ๊เจ้าตี้ไหนก็หนี กั๋ว กั๋วเปิ้นจะสั่งจะสอน กั๋วเปิ้นจะว่าหยังเอี้ยก้า อ๋อ เจ้า เออ คนจัญไรโลก เจ้า คนบ่ใค่มีศีลมีธรรมนะก้า เจ้า เออ นมัสการเจ้า ตี้ไหนอะ ลุกไหนมา คะ โทรลุกไหน เจ้า เจ้า ตางดอยสุเทพนี่เจ้า อ๋อ ดอยสุเทพนี่ก้า เจ้า เจ้า ยินดีเน่อ เนาะ เจ้า เจ้า นมัสการเจ้า เออ เจริญพร หากจะให้นอน คิดว่านอนตี้ไหน เวลาไม่สบาย ฮัลโหล เจ้า สวัสดีเจ้า เออ นอนตี้ใจ๋ลุง ใจ้เตื้อ ใจ้เตื้อ บ่สบายก๋ายนะ เออ ค่ะ เออ ไม่นอนมียา มันก็ยังสบายเจ้า เออ ตังก๋ายโลก ตังก๋าย เออ สบาย สบายก๋ายอะ หื้อนอนตี้ไหน จะหื้อนอนเวลาบ่สบายตังร่างก๋าย จิตใจ๋บ่ว่านะ เออ บ่ได้ เออ นอนโฮงยาน่ะก้า นอนโฮงยามันก็บ่สบายแล้ว เป๋นห่วงอยู่ เป๋นห่วง ครับ ใจ้ บ่ได้เกี่ยวกับใจ๋ เกี่ยวกับก๋าย เออ เวลาสบายนอนตี้ไหนก็ได้อะ เวลาบ่สบายก็นอนโฮงยาเบิ่งอะ ตี้ไหนอะ สันป่าคอยเจ้า สันป่าคอยปู๊น เจ้า โอ้ ยินดีเน่อ เจ้า เออ เจริญพร เวลาบ่สบายก็นอนโฮงยา เออ เก่ง คลองอะไร คลองอะไร ที่น้ำไม่ไหลทะลุถึงกัน คลองอะไร ที่น้ำไม่ไหลทะลุถึงกัน มีคลองอะหยังพ่อง เออ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ว่าจะบ่โทรมาแล้วนะ ฮะ เออ ว่าจะบ่โทรมาละ จะฟัง มันอดบ่ได้เหมือนกั๋นนะ มันอดบ่ได้ วันนี้ฮู้สึกว่าก๋านออนแอร์นั้นฟังบ่ค่อยชัดเต้าใดเน่อ นั่นกะ เจ้า เออ เสียงเบาขนาดเลย เออ กู้สายเลยตี้น้องฟังอยู่นี่มันเบาขนาดเลย เบาไปหมด ค่ะ อย่างอั้นหา ก็ยังบ่ฮู้เหมือนกั๋น บอกคนตี้คุมหน่อยเต๊อะ เออ ว่าหื้อเร่งเสียงขึ้นหน่อย บอกหื้อคนคุมเสียงว่าหื้อเร่งเสียงขึ้นหน่อย เจ้า เพราะว่าฟังแต่ละคนเนี่ยเบา เออ มันบ่ค่อยดังเต้าใด เออ นั่นกะ เจ้า น้องตอบเลยเนาะ เออ คลองตันหรือเปล่า เออ คลองตัน คลองตัน เจ้า เออ ถูกเนาะ เออ ถูกละ ถูกต้องละ เออ ยินดีเนอะ นี่เสียงปี้แก้วนาเนอะ ฮะ เสียงปี้แก้วนา เมื่อไหร่ ตะกี้นะ เออ ไม่น่ะ ตี้ว่าเป๋นยาเสพติดอะ มันก็ต้องแม่นนะคะ ขนาดน้องตะคืนนอนดึกขนาด ฟังอาจ๋ารย์ด็อกเตอร์มหาไสว เออ ดึกบ่ดึกเตื้อนะ เออ ตื่นมาตันตุ๊ลุงอยู่นะ เออ เป๋น เออ มันยาเสพติด อันเต้ยกันนะเจ้า เออ เต้ยเนาะ เจ้า เอาไปปั่นหยังน้ำเหลือเนาะ ฟังพ่องบ่ฟังพ่องก็ได้ เออ ยินดีนะ เจ้า เจริญพร เออ ตังไก๋บ่ค่อยได้ยินเน่อ บ่าเดี่ยวนะ บ่หันโทรมา เออ ถามว่า จะถามเน่อ เฒ่าครกใบปลกดิน อะหยังอ้อ ก่อมันเต้าครก ใบมันปกดิน อะหยังอ้อ 05121-058 ฮัลโหล เออ ฮัลโหล อะ ไหว้สาครับ เออ ไหว้สา ครับ ไหว้สาครับ ฮะ ไหว้สาครับ เออ ได้ยินแล้วนะ ครับ จะไขนะครับ จะไขเนาะ ครับ ถูกต้องแล้วครับ ครับ ถูกต้องแล้วครับ ก่อเฒ่าครกใบปลกดิน คือตะไคร้ ต่อไปจะถามเน่อ กับดักเหนี่ยวปากน้ำ สี่ตี๋นย้ำ ต๋ายแน่นอน กับดักเหนี่ยวปากน้ำ สี่ตี๋นย้ำ ต๋ายแน่นอน อะหยังอ้อ เหนี่ยวปากถ้ำ บ่ใจ้ปากน้ำ สี่ตี๋นย้ำ ต๋ายแน่นอน ฮัลโหล ไหว้สาเจ้าตุ๊ลุง ไหว้สา เกือบตันเขาอะ เออ ฟังสวดมนต์ไหว้พระตุ๊ลุงตึงวันตึงวันกู้เจ๊าอะเจ้า เออ บ่ตันเขา เออ บ่ตันเปิ้น เจ้า บ่ตันเปิ้น มือจ๊าไปหน่อย ไหว้สาเอาเนาะ เออ ปฏิบัติต๋ามตุ๊ลุงนะเนาะ เออ ปฏิบัติต๋ามอะกะ เจ้า ขอตุ๊ลุงจัดไปเมินๆ นะเจ้า เออ จะพยายามเนาะ จะพยายามจัดเมินๆ เจ้า บ่มีหยังอู้แล้วเนาะ ขอหื้อตุ๊ลุงหายป่วยหายวันหายคืนเนาะ โทรลูกไหนมา โทรลูกในเวียงนี่เจ้า เออ ในเวียงนี่บ่ได้ เจ้า บ่ตันเขาอะ เออ แล้วฟังตึงวัน เจ้า ฟังตึงวันอะ เออ บ่ต้องมีนาฬิกาปลุกอะ เอาตุ๊ลุงปลุกอะ เออ ดีนะแก ขอหื้อตุ๊ลุงหายไวๆ นะเจ้า เออ พยายาม เจ้า เออ ไปอี้นะเจ้า เออ เจริญพร เจ้า เออ เจริญพร เจริญพร ก็คนใดก็อธิษฐานหื้อตุ๊ลุงหายไวๆ ดีอกดีใจ๋ตวย มันพยาธินี่มันเป๋นพยาธิประจ๋ำตั๋ว จาดรำคาญมาก็อดเอา แป๋งใจ๋ดีว่าอั้นนะ บ้านนี้เมืองนี้บ่ใจ้ใผ แล้วเฮาก็บ่ได้อยู่สร้างความเดือดร้อนหื้อใผ ยังมีโอกาสตี้สร้างสรรค์คุณงามความดีอยู่ จะหันได้ว่าจาวบ้านจาวจองวัดวาเปิ้นจะเยียะหยังก็ขอหื้อมาจ้วยออกความกึ๊ดความหัน หื้อเป๋นหัวหน้าหัวต๋า หื้อเป๋นกรรมก๋านอยู่ ก็จะอยู่ไปเรื่อยๆ กับดักเหนี่ยวปากถ้ำ สี่ตี๋นย่ำ ต๋ายแน่นอน อะหยังอ้อ กับดักเหนี่ยวปากถ้ำ สี่ตี๋นย่ำ ต๋ายแน่นอน อะหยังอ้อ 121058 โทรมาเปื้อได้อู้กั๋น หื้อความคุ้นเกยกั๋น ถ้าภาษิตว่า วิสาสาปรมายาติ เกยกั๋นเป๋นญาติ ดอยหล่อ ดอยหล่อ เจ้า หยังมาเก่งอั้น ละป๋วยนะก่ะ ละป๋วยก่ะ เจ้า อันได้ยินตุ๊ลุงว่าคนไก๋ๆ บ่โทรมา ก็ทีว่าอย่าบ่โทรแล้ว เออ ได้ยินตุ๊ลุงว่าก็เลยโทรหาตุ๊ลุง เลยตอบปัญหาตุ๊ลุงอะเจ้า โอ้ ละป๋วยละเป้า กิโล 39 นะเจ้า เออ กิโล 39 เจ้า ตี้โทรมาวันนั้นเนาะ เจ้า เออ มัน ฟังตึงวันอะเจ้า หลายคนจ๋ำเสียงบ่ค่อยได้ เจ้า ยินดีเน่อ เจ้า เป๋นกับดักหนูเนาะ เจ้า ยินดีเน่อ เจ้า เออ เพราะว่ามันวันนี้แปลก ไก๋ๆ บ่ค่อยได้ยิน วันนี้มาละ ละป๋วย ละเป้า เอ้า ฮัลโหล ฮัลโหล จากโป่งแยงครับ ฮะ โทรลูกโป่งแยงมาครับ โอ้ ลูกโป่งแยงปู๊น ครับ เสียงมันบ่ค่อยชัดครับ เออ ตุ๊ลุงบ่ได้ล่ำมาแอ่วจอมโป่งแยงมั้งครับ เออ เมินแล้วนะ บ่ได้ไปน่ะ ครับ โอ้ โป่งแยงไหน โป่งแยงนอกครับ โป่งแยงนอกใช่เหรอ ดอยกิ่งครับ โอ้ กูเตื้อบ่ได้ยินอ่ะ บ่ได้ยินอ่ะ โอ้ อยู่บนดอยครับนี่ครับ เออ ได้ยินเมินแล้วกะ เป๋นวันครับ ถ้าวันก็บ่ค่อยได้ยินครับ เออ เป๋นวัน เป๋นวัน ครับ เออ เป๋นดอยครับ เออ เป๋นดอยเนาะ หนาวอยู่กะ โป่งแยงมื้อเดียว บ่เท่าไหร่ครับ บ่เท่า น้ำก็แห้งครับ เออ น้ำก็แห้งเวลา วันนั้นท่านปัญญาก็ เออ คันได้แทงอย่าง ฮะ ท่านปัญญาบอกจันทร์ว่าคันได้แทงนี่ลูก เออ เออ แม่นน่ะ เราก็เอา เออ ยกบุกจันทร์เหมือนกั๋นเดี๋ยวนี้ โป่งแยงนอกครับ โป่งแยงนอกใช่เนาะ ครับ เออ มาจาก วันนี้ครับ ตุ๊ลุงครับ ครับ โทรมาอู้ตวยกั๋นได้เนาะ ครับ ยินดีเน่อ โชคดีเน่อ โป่งแยง โป่งแยงนอก ได้ยินพ่อง บ่ได้ยินพ่อง ตั้งแต่เปิ้นต่ออินเทอร์เน็ตไปเนี่ย ฮู้ได้ยินกั๋นมานักละ ฮัลโหล เออ โอกาสครับท่าน เออ ตัวลูกตุ๊ลุงถามนั่งตัวถามลูกตุ๊ลุงนะ เออ ถามตุ๊ลุง เออ เออ ปัญหาแน่นอนนะว่าอัน แล้วก่อนเขาจะนอนเขาได้ยังก่อนครับ ก่อนเขาจะนอนนี่อย่างก่อน ครับ ถามมาจากเมืองฮอดนู้นกะ บ่าไก๋ครับ ให้ลูกไปบ่ได้ครับ ฮะ บ่าไก๋ครับ บ่าไก๋ ครับ อยู่ต๋ามหิมวัดตุ๊ลุงเนี่ย ครับ ก่อนเขาจะนอนเขานี่อะไรก่อนครับ ก่อนจะนอนนี่ได้เหียก่อน ครับ เออ ถ้าอย่างตุ๊ลุงว่านี่หื้อนั่งเหียก่อนเน่อ ไปโลดนอนบ่ได้นะ ก้นนะ ถูกก่อ นั่นแหละครับ เป็นนับ ไปหาย นับเช้าก็ได้นะครับ นับได้นับก้นนอนนี่แล้วหมดอะหัวเนาะ ครับ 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 นั่งเหียก่อนแล้วค่อยนอนนะ นะครับ ถูกต้อง เออ ยินดีนะ ครับ ขอบพระคุณครับ เออ เจริญพร ครับ เจริญพร จะนอนก็ต้องนั่งเหียก่อนน่ะ เปิ้นว่า เออ จะข้ามน้ำผ่อเปิ้นไปก่อน นับได้นับข้าม ดีบ่ดีจะดิกน้ำ เวลาจะนอนก็ต้องนั่งเหียก่อนแล้วก็นอน เออ เป๋นปัญหาเช้า ถามตุ๊ลุงมา เออ จะว่าบ้านก็บ่ใจ้ ปลูกไว้โดยเสาต้นเดียว มันจะเป๋นอะหยังนี่ จะว่าบ้านก็บ่ใจ้ ปลูกไว้ตี้เสาต้นเดียว จะเป๋นอะหยังนี่ ใผตอบได้ตอบมาลอ ฮัลโหล ฮัลโหล สวัสดีเจ้า น้องพิมพ์ เจ้า เออ สติมันบ่เจ้า เออ ศาล เจ้า ศาลพระภูมิ เจ้า แต่ว่าถามว่าไงก็ ตุ๊ลุงลืมไปละ อะไรทำไมมันเจ้า เออ อะไรทำไม เออ อะไรทำ อะไร ใจ้เหรอ ทำไมเจ้า ปัจจัยนำกำ เอาเหล็กแป๋งไม้ ทำกำน่ะ มีแล้วเหรอ จะถามตุ๊ลุง บ่ถามตุ๊ลุงเจ้า จะถามคนอื่น เออ ถามว่า อะไร อะไรปลากระป๋องเจ้า อะไร ปลากระป๋องเจ้า ปลากระป๋อง บ่ใจ้ปอรอนะเจ้า เออ ปลา เจ้า อะไรปลากระป๋อง เจ้า เออ อันนี้ปัญหาน้องพิมพ์เน่อ อะไรปลากระป๋อง เจ้า เออ เอ้า หื้อเปิ้นตอบเนาะ เจ้า เออ ใผตอบได้ตอบมาเน่อ อะไรปลากระป๋อง อะไรปลากระป๋อง ใผตอบได้ตอบมาเน่อ ฮัลโหล เจ้า ไหว้สาเจ้า เออ ตอบปัญหาน้องพิมพ์เจ้า เออ อะไรเอ่ย ปลากระป๋องก็คือหินนะเจ้า ฮะ หินเจ้า หิน เจ้า บ่หินก็ก้อนดินนะเจ้า คือปลากระป๋องนะเจ้า ปลากระป๋อง เออ เจ้า บ่ใจ้ปลาเนาะ บ่ใจ้เจ้า คือปลากระป๋อง คือขว้างกระป๋องนะเจ้า เออ เออ บ่หิน กำบ่หินก็ลูกฟุตบอล ปลากระป๋อง น้องพิมพ์ไม่ได้ถูกก็บ่ถูก เดี๋ยวนี้อู้ไปอู้ไป 7 โมงแล้วฮะ โวยนะ อู้กั๋นนี่นะ ำเดียวก็ได้ละ ถูกก่อ น้องพิมพ์ เจ้า เออ ลูกหินก็ได้ เหล็กก็ได้ ลูกบอลก็ได้เจ้า ลูกบอลก็ได้เนาะ เจ้า เจ้า ถูกแล้วเนอะ น้องตี้ตันตอบมากี้ ปลากระป๋อง ฮัลโหล ครับ ไหว้สาครับ ครับ เออ ถาม วิหารสี่คือหยังขอเนาะ ครับ พรหมวิหารสี่คือหยัง ครับ ฮะ ตุ๊ลุงก็ได้อธิบายมาแล้วครับ เออ พรหมวิหารสี่คืออะไร มีกี่ข้อครับ ครับ เออ ตางปางม่วงเปิ้นถามมาว่า พรหมวิหารสี่คืออะไร อะหยังพ่อง ฮัลโหล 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 เออ ถามมาหาตุ๊ลุงหน่อย เออ ไอคือหยังอ่ะ ฮะ ไอคือหยังอ่ะ ไอคืออะหยัง ครับ เออ ไอคืออะหยัง ถามตุ๊ลุง ครับ ไอตึงวันเลย คือหยังอ่ะ ฮะ คือหยังอ่ะ ไอแปลว่าฉัน ยูแปลว่าเธอ บ่ถูกอะ บ่ถูกอะ บ่ถูก เออ ได้บ่ เออ เออ คือหวัดอะ เออ หวัดเนาะ มาจากหวัดเนาะ ครับ ปอจะตอบแล้วนะ กั๋วบ่ถูกแล้วเนาะ ผมก็ไอเหมือนกันตุ๊ลุง เออ โอ้ ไอ กลางๆ นะนี่นะ คือหวัดอะเนาะ ครับ แต่เอา แต่กลางๆ เนอะ ฮะ กลางๆ นะ อ๋อ สันกลางม่อนๆ วะ ครับ เออ โอ้ ตึงวันนะ โอ้ ฟังตึงวัน บ่โทรบ่ได้เลย เออ บ่ใหญ่ มันคือเติงอะตุ๊ลุงนะ คือเติงอะตุ๊ลุง เออ ม่วนแต๊เนาะ มันม่วนเลย เออ ม่วนใจ๋ ครับ ครับ เออ ครับ ฟังได้กันแล้วตุ๊ลุงเนาะ ฟังได้เนาะ ครับ ครับ กั๋วบ่จ้ำนะ บ่คูณเนาะ ครับ ครับ เออ ฮะ วันนี้ดี เออ ผมว่าก็ก่อนเนี่ยก็ได้อะ เออ เปิ้นบ่ถ่าย ครับ ก็ถ่ายต๋อนป๋ายนะ ครับ เออ วันนี้ดี เออ ครับ มา ครับ สันกลางเนาะ ครับ ยินดีเนอะ เออ อายุ วัณโณ สุขัง พลัง เออ อู้ไปอู้ไป 7 โมงแล้วเดี๋ยวนี้ ขอขอบคุณอนุโมทนากับปี้น้องตังหลายกู้คนเนอะ ตี้ได้โทรเข้ามาอู้กับตุ๊ลุง เป๋นปี้เป๋นน้องกั๋นสบายอกสบายใจ๋ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ตอบปัญหาปางม่วงกั๋นเนาะ เออ พรหมวิหารสี่เป๋นตี้อยู่ของพรหม เออ มีเมตตากรุณา มุทิตา อุเบกขา เออ เนาะ ตอบสั้นๆ แค่นี้ ธรรมเนาะ เป๋นตี้อยู่ของผู้ใหญ่เนาะ พรหม เจ้า เจ้า พรหมนี่คือผู้ใหญ่ เจ้า มีเมตตากรุณา มุทิตา อุเบกขา เจ้า เออ มันถูกต้องละ ยินดีเนอะ เจ้า ครับ ครับ มันดี มันถูกต้องแล้ว คนใดใค่เป๋นผู้ใหญ่ คือมีธรรมสี่ประก๋าน เมตตา กรุณา มุทิตา อุเบกขา เมตตาปรารถนาจะให้คนอื่นเป็นสุข กรุณาสงสาร คิดจะพ้นทุกข์ ฮัลโหล ฮัลโหล สวัสดีเจ้าตุ๊ลุง เออ จะถามตุ๊ลุงก็ได้เจ้า จะถามตุ๊ลุงว่าสองหูแปดมือคือหยังเจ้า สองหูแปดมือ เจ้า คืออะหยัง กำสองหูแปดมือคืออะหยังเจ้า เออ เฮ้ย ตุ๊ลุงตอบเนาะ เจ้า หมิ่นหม้อขาง ถูกแล้วเจ้า ฮะ ถูกแล้วเจ้า เออ หมิ่นหม้อขาง เจ้า เออ ตุ๊ลุงบ่ต้องกึ๊ดนักอะ ปอได้ยินก็ตอบได้ละ บ่เกยตอบใผกำเตื้อ ฮัลโหล ตุ๊ครับ เออ ต๋อนนี้ตุ๊ยังบ่เอาอัน เอกวะ เตศน์มาเตศน์เถอะครับ เตศน์เอาหยัง เตศน์หยัง เตศน์แบบ เตศน์อันนี้เวสสันดรนะครับ โอ้ ตุ๊เสียงบ่ดีไปเหียละ ตุ๊เสียงบ่ดีไปเหียละ ไหนจะบอกสิไปทียังดีอะ โอ้ เตศน์บ่ใค่ได้แล้วเว้ย ชอบฟังครับ มันอิดนะ ไปฟังสถานีอื่นด้วยเนาะ มีเหรอครับ เออ มีก่ะ ผมฟังได้ยินเสียงนะ เออ นั่นก่ะ ครับ วัดเนี่ย วัดฝายหินเนี่ย เปิ้นเอาออก อ๋อ ครับ ออกบ่อย อ๋อ ตุ๊เตศน์บ่ได้เลยนะ บ่าเดี่ยวนะ อ๋อ พอได้ยิน ฮะ ตุ๊ลุงเตศน์สมัยผมน้อยๆ เหรอ โอ้ อันน่ะ ครับ ผมชอบตุ๊เตศน์นะครับ ค่อยก่อนเนาะ ถ้าสบายจะเอาเตศน์หื้อเน่อ ก็วันไหนสัก 5 นาทียังดีแล้วครับ 5 นาที ดีเนาะ ครับ วันน้อย วันน้อยครับ มัน ของอย่างนั้นมันใจ๊เสียงตวย หายใจ๋ยาวก็บ่ได้อะ เออ โพธิสัตโต จะ มาเตจะ สะโม ตะมะนา เอี้ยเนาะ ครับ ครับ เออ เออ เตศน์แล้วอธิบาย เกี่ยวกับเรื่อง อธิบายไป เออ ครับ เออ แล้วผมได้ฟัง 20 กว่าปี๋แล้วผม โอ้ แต่ ครับ ต๋อนนี้จะว่าก่อน หื้อสบายดีๆ ก่อน ครับ จะมาอู้ จะมาเตศน์หื้อฟัง ไหนก็บอก 5 นาที 10 นาที ป้าน้อย เออ ป้าน้อยก็บ่นไปนั่น โทรมาจากตี้ไหนอะ จากสถานีรถไฟนี่ครับ โอ้ ปู๊นก่า ครับ ครับ มันไก๋วัดไก๋วาตางปู๊นนะ แล้วก็ตุ๊เจ้าบ่าเดี่ยวก็เตศน์บ่ใค่เป๋น ครับ เออ ต๋อนนี้มีอยู่องค์ดอกหนุ่มๆ นะครับ เออ เล่นตี้ไหนก็บ่ฮู้ เออ วัดหยัง เอ๊ะ วัดก็บ่ฮู้ ก็หนุ่มๆ นะครับ แต่ก่อนน่ะ อ๋อ เตศน์ในวิทยุอะ ครับ ครับ เออ วัดตางหนองตองมันก็เจ้ามาเตศน์ เออ ก็เป็นอย่างนั้นแหละครับเนาะ เออ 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 นี่แหละครับ ยินดีเนอะ ครับ ครับ วันหน้าวันต๋าก็โทรมาแถม โอ้ ยินดีแต๊ๆ อ๋อ ใค่เตศน์เป๋นทำนอง เออ มันอันใดก็ดีว่า วันหน้าก่อน ถ้าสบายดีๆ ก็จะเอามาเตศน์ มาว่าหื้อฟัง ฮัลโหล ฮัลโหลเจ้า ฮะ ฮัลโหล ตุ๊ลุงเหรอเจ้า เออ ตุ๊ลุงกำแล้วอะ โอ้ 100 เปอร์เซ็นต์ อันนี้ข้าเจ้าอยู่แม่วางอะเจ้า โอ้ บ้านนาซายนะเจ้า ฮะ เออ เคยได้ยินตุ๊ลุง เคยได้ยินตุ๊ลุงเปิ้นมาเตศน์อะเจ้า แม่วางม่วน โอ้ ม่วนเจ้า เจ้า แม่วางเจ้า เออ ฟังตั้งแต่ 4 โมงวันเจ้า เออ เมื่อก่อนตุ๊ลุงเปิ้นมาเตศน์ก็เจอตี้ข้างบ้าน บ้านหยัง บ้านนาซายเจ้า ฮะ บ้านนาซายเจ้า เออ บ้านนาซาย นาซายบ้านแม่วางเจ้า เออ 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 ม่วนก็ม่วนว่าเจ้า จะได้ตุ๊ลุงเปิ้นเตศน์บ่ได้แล้วเจ้า เออนะ เออ บ่ได้แล้วนะ เจ้า เขาอู้เถิงบ้านเมืองนะตุ๊ลุง เออ เขาตึงบ่ดีนะเจ้า คนบ่ดีนี่นะเนาะ เออ จะได้ก็ตึงบ่ดีเจ้า เออ เขาอู้ต๋ามพื้นบ้านของเฮานะ เออ อันพื้นบ้านของเฮานี่นะ เขาก็ว่าเปิ้นดีแล้วเนาะ เขาก็ว่าบ่ดีเจ้า เออ เขายังบ่กึ๊ดว่าละอ่อนเกิดมาเป๋นหนี้เปิ้น 70,000 เนาะ เออ สมัยก่อน เออ แล้ว BMS ก็คืนมาหมดแล้วเนาะ เออ แล้วมาอย่างบ่าเดี่ยวเขายังมาใจ๊นิสัยอย่างอี้หาจ้ะ โอ้ มันคนเฮา มันบ่ใค่มีศีลมีธรรมไปแล้ว เจ้า คนดีก็ดีบ่ได้ ขอหื้อเปิ้นอิจฉาเปิ้น แล้วเฮามากึ๊ดเขาว่า เฮายังบ่กึ๊ดว่าเมื่อเงินบ่มีเนี่ย ประเทศไทยเฮาบ่ดีขึ้นเนาะ เออ พอดีขึ้นก็มีแต่คน เออ เอือดดีร้อนๆ ได้ แม่น เฮาอู้อย่างคนบ่มีก๋านศึกษาเลย ว่าเฮาคนฮู้น้อยเนาะ อู้ต๋ามพื้นบ้านนะเจ้า เออ อันตี้คนรถนี่มันฟรีกั๋นติ๊กๆ นะ เออ ประโยชน์ใผประโยชน์มันก็ตุ๊ลุงเนาะ แม่นน่ะ ผลประโยชน์ เจ้า มันมีมาเมินนั่นแหละ เจ้า เมื่อพญา ขอบคุณมากๆ เลยเจ้า เจ้า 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 เออ ฟังเน่อ เดี๋ยว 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 ฟังหลาย หลาน หลาน อู้ฟังตวยนะตุ๊ลุง เออ ฟังหลายคน หลานน้อยมาบ้าน ให้ฟังตุ๊ลุงเตศน์อะ นั่งไหว้ฟังตวยนี่ เออ ยินดีเน่อ เจ้า เออ เจริญพร เจริญพร เจ้า ขอบคุณเจ้า เออ ดี ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีลาภกู้คนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์